你这个人怎么这样乱唱？ 怎么，连新姑爷都不认得了吗？ 哦，你就是新姑爷呀？ 哎。 你既然到这里来招亲，可知道我们这里的规矩？ 规矩？招亲还要什么规矩吗？ 你听了，小姐新房，升至公堂，要见小姐，先拜内厢。只管乱唱，只管乱唱。 哎呀呀呀呀呀呀呀！好严的规矩呀！是了，想那官府小姐成亲，是与平民百姓不同，那就烦劳梅小姐通禀一声。 好，你再往下看吧。 好。 再往下看。 哦，还要往下看。好好好。哎呀！ 小姐，你的新姑爷来了。 丫鬟们，伺候了。 是。 儿子当当， 喂。 啊，梅小姐。 小姐吩咐下来，要你面宽片。 面宽片？别， 别关口， 别关口， 口在心， 口在 手，低头而进。 哎呀呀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 ！好厉害的规矩呀！啊，梅小姐，这西门之中怎么没有一点儿光啊？ 这是我们巡按所的规矩呀。 规矩？啊，想是小姐她怕羞，这样一来也增添了不少的情趣。啊，小姐，你在哪里？你在哪里呀？啊，小姐， 呀，哎呦呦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 呦！ 小生我才该万死。 撞空了吧？ 哎，哎，为了小姐，莫说是撞空了头，喏喏喏喏喏喏，就是撞破了头，小生我也心甘情愿。 看你如此多情，看来我无从做你的原配了。 只要夫妻情深，说什么原配？说也。 那么，你与那贤妻？ 早就死了，早就死了。 不知她生的什么病症？ 她判头失足，落水身亡。 她判头失足，落水身亡。她生前，你待她如何？ 唉，小姐，一言难尽哦。我夫妻情深意长，胜过那梁王国。曾经她失足落水，托得我痛心得过，肝肠寸断，肝肠寸断，死去还阳，死去还阳。我替她招魂离别，当时用暖木关上，地坛下吊她一地，乃是我亲手上香。贤小姐可去查访，我不是留心儿郎。你既然如此多情，你为何要另娶妻房？ 哎呀，小姐，你是有缘故。这样说来，我倒是做了你原配的夫人了。 哎呀呀，这夫人嘛，当然是孝亲你呀。 你来看看我的容貌，可及得上你的贤妻？ 啊，小姐的容貌，当然是我贤妻百倍。这样的容貌嘛，真是 梅香自上等上来。你来看看，我是谁？ 啊，大官，大官！ 你这无情之徒，今夜只是你来了家，新人恰是去糟糠，我出身低贱你下毒手，弃旧迎新三拜堂，你口面不见多些心肠，尽管在真人面前照亮。 娘子， 你个无情之人，我父女待你如何，你却恩将仇报，忘恩负义，将我推出堂 家。我非我的不，是我许婚之女呀。娘子， 你我走，走，你我走，你我讲。你吞吞吐吐不敢讲，气得我怒火高万丈。小丫鬟们与我这关堂。与我狠狠打 打。娘子，娘子。银来赏银，我与你好在前头，恶在后，望娘子。娘子，我对不起你，我错了。现今的我已经死了，从今以后，沉冤复仇，一笔勾销，夫妻恩爱，白头到老。娘子，你就饶了我吧，饶了我吧。 起来。 多谢娘子。啊，好险啊，是好险。 既有今日，何必当初？ 哎呀，当初嘛，你乞丐之女，我乃是天子门生，这夫妻虽然恩爱，身份实在是不配呀。 那么，如今呢？ 如今你是寻官之女，我乃是小小的七品县令，以后还要全仗娘子多多扶持啊。 哦，当初我是乞丐之女，身份低贱，无法与你匹配，故而把我推出长江。 哎，娘子，往事不提，往事不提。如今你是寻官之女，以后还要全仗你升官发财呀。 升官发财？ 是啊，娘子啊。我道你真心真意改变忘了爹爹恩，背了妻子命，将我推下山，我背了老爹。 娘子， 你是当朝臣子妹，你是王魁将我娶，王魁高官天成的，王我为你伤心无比。 娘子， 不知的你，我不配你这头的。我不做你的贵人。